ఈ భూ ప్రపంచంలో ఎన్నో వింతలు విచిత్రాలకు నెలవై ఉంటుంది. ఎన్నో మిస్టరీలు ఇప్పటికీ మనకు తెలియనివి చాలా ఉన్నాయి. తాజాగా భూమి మీద అసలు వర్షమే పడని ఓ గ్రామం ఉందని తెలిసింది. యెమెన్ దేశంలోని ఓ ఊరిలో ఇప్పటి వరకు వర్షమే కురవలేదట. ఈ దేశానికి రాజధాని సనా. రాజధాని పరిధిలో ఆల్ హుతైబ్ అనే సుందరమైన గ్రామం ఉందట. దీని ప్రత్యేకత ఏంటంటే ఇది భూ ఉపరితలం నుంచి 3200 మీటర్ల ఎత్తులో ఓ కొండపై కొలువై ఉంది. ఈ గ్రామంలో ఆల్ బోహ్రా, ఆల్ ముఖర్మా తెగలకు చెందిన ప్రజలు నివసిస్తూ ఉంటారు. ఈ ఊర్లో ఇప్పటి వరకు వర్షం పడలేదు. ఈ ఊరు మేఘాల కంటే ఎక్కువ ఎత్తులో ఉండటమే అందుకు కారణమట. ఆల్ హుతైబ్లో ఎండ, చలి మాత్రం తీవ్ర స్థాయిలో ఉంటాయి. ఎంతో ఎత్తైన కొండపై ఈ ఊరు ఉండటం వల్ల మేఘాలన్నీ ఈ ఊరు కిందకు వెళ్తుంటాయి. మేఘాల కంటే ఎత్తులో ఉండటం వలన ఈ గ్రామంలో అసలు వర్షం కురవదట. ఇక ఉదయం మొత్తం ఎండతో, రాత్రైతే చలితో అక్కడ ప్రజలు జీవనం సాగిస్తున్నారు. మేఘాల కొండ కింది భాగంలో వర్షించే దృశ్యాలు ఈ ఊరి నుంచి స్పష్టంగా కనిపిస్తాయి. దాంతో ఈ గ్రామం ఓ టూరిస్ట్ స్పాట్ గా మారిపోయింది. ప్రపంచం నలుమూలల నుంచి ఆల్ హుతైబ్ గ్రామాన్ని చూడటానికి పర్యాటకులు వస్తుంటారు. ఎత్తైన ఈ కొండపై నిల్చుని దిగున ఉన్న మేఘాల నుంచి భూమి మీదకు జాలువారే వర్షపాతాన్ని చూడటం ఓ మధురానుభూతినిగా భావిస్తారు.